วัสดีเจ้า คลิปนี้นะเจ้า เฮาจะมาอู้เรื่องไข่นะเจ้า ไข่ ไข่ตี้เป๋นฟองๆ นะเจ้า บ่แม่นไข้ตี้แปลว่ายากนะเจ้า เป๋นกำพ้องเสียงกั๋น แต่ก๋านใจ๊คนละอย่างนะเจ้า ไข่ขาง คือไข่แมลงวัน ไข่เข้า คือไข่ที่ยังไม่ฟักเป็นตัว แต่นำไปต้มแล้ว ไข่ข้างฮ้าง คือไข่ที่ไม่ฟักเป็นตัว แต่เละๆ เหม็น และไม่ได้ต้ม ไข่ปาล์ม คือไข่ที่ทอดด้วยน้ำหรือน้ำมันเล็กน้อย ไข่อ๊อก คือไข่ที่ผสมกับน้ำพริก ใส่ในกระทง แล้วก็เอาไปผิงไฟ เพื่อใผได้หันและได้ปะ ก็จะได้ฮ้องถูกนะเจ้า ถ้าชอบคลิปนี้ก็อย่าลืมกดไลก์ กดแชร์ กดติดตาม แล้วก็กดกระดิ่ง จะได้บ่พลาดคลิปใหม่ๆ นะเจ้า แล้วปะกั๋นใหม่คลิปหน้า คลิปนี้ไปแล้วเจ้า บ๊ายบาย